จ้ะพี่น้องจ๋า ฝนตกไปไหนไม่รอดเลย เก็บมังคุดก็ไม่ได้ ฝนตกแล้ว มืดตึ๊บตับ โอ้ย ฝนแฮงเหลือเกิน ที่นี่จังหวัดตราดนะจ๊ะ จังหวัดตราดจ้า ภาคตะวันออก น้องณลินมาเก็บผลไม้ โอ้ย ฝนสาด น้องณลินมาเก็บมังคุด ไปไสบ่ได้เลย แม่ก็บอกว่าน้องณลินไม่ได้เก็บมังคุด วันนี้ไม่ได้เก็บ ฝนมันตก เก็บพรุ่งนี้ วันนี้แม่พูดว่าวันนี้น้องณลินไม่ได้เก็บมังคุด น้องณลินไม่ได้เก็บมังคุดวันนี้ วันหยุด เก็บพรุ่งนี้ พรุ่งนี้อย่าตกเลยเด้อ ณลินมาเก็บมังคุดสวนคุณพ่อจ้า เก็บบรรยากาศให้เบิ่ง ว่าคุณพ่อไปไหนจ๊ะ คุณพ่อไปหาปลายังไม่มาเลยจ้า โอ้ย สงสัยน่าจะเล่นน้ำฝนแน่ สงสัยจะเปียกแล้วคุณพ่อ ยังไม่เห็นมาเลยเนี่ย ทั้งฟ้าทั้งฝนทั้งลมเนี่ย แต่พ่อโดนฟ้าผ่า คืนนี้กบอึ่งอ่างออกแน่เลย ไม่ออก ถ้าเป็นฝนไม่ตก มืดตึ๊บตับ ลงมาเก็บผลไม้พี่น้องจ๋า ตลาดก็บ่ได้ไปแล้ว อยู่บ้านคุณยายไปตลาด เก็บผลไม้จักเดือนสองเดือนซะก่อน กลับไปเป็นแม่ค้าเหมือนเดิม รอบรอบบ้าน รอบรอบบ้าน แถวนี้อยู่ ข้างหลังจะเป็นสวนผลไม้ โอ้ย ฝนสาดน่ะ ไปไสบ่ได้ ไปไหนไม่ได้ ยังดีมื้อนี้วันหยุด วันหยุดไม่ได้เก็บมังคุด เก็บพรุ่งนี้ มันถึงเวลามันก็ตก ตกประมาณนี้นะ เวลามันตกนะ บ่ายโมง บ่ายสอง บ่ายสามนะ เอาโลด ตกซุ่มโลด มาอยู่บ้านเฮาผัดบ่ได้ตก ได้โทรหาคุณยาย คุณยายว่าไม่มีฝนเลย ฮ้อนก็ฮ้อน ควันคุบควันกอม อยู่พี้ตกเป็นอาทิตย์แล้ว อยู่พี้ นี่ตกเป็นอาทิตย์แล้ว ถึงเวลาก็มาเลย บรรยากาศอย่างคัก ทางพี้เขาบ่อยากให้ตก ผัดตก แต่ทางเฮาอยากให้ตก ผัดบ่ตก ทางพี้เขาบ่อยากให้ตก ก็เขาย้านผลไม้เขาเน่าเขาเสีย ฝนก็เติบหนึ่งอยู่เลย ฝนก็เลยเนาะ โอ้ ไปตกทางเขาสิเฮ็ดนาเฮ็ดไฮ่ ฝนก็บ่ตก ให้เห็ดออกนะ ทางนี้เขาบ่ต้องการนะจ๊ะ เพราะว่าฤดูเก็บผลไม้ มันลำบากลำบน ลำบากลำบน เก็บผลไม้บ่ได้ ฝนตกแบบนี้ก็เก็บหยังบ่ได้แล้ว มีมื้อใดไผสิเก็บ เก็บเงาะก็บ่ได้ เก็บมังคุดก็บ่ได้ ตัดทุเรียนก็บ่ได้ แต่ของเราหยุดวันนี้ เก็บพรุ่งนี้ เก็บก็ฟ้าวเก็บ บ่ายมาแล้วก็ฝน เจอกันคลิปหน้าพี่น้องจ๋า ทั้งฟ้าทั้งฝน จะเก็บบรรยากาศให้เบิ่งฝนซุมื้อ สวัสดีค่ะ